އިސްލާމްކަމާ ދިމާލަށް ޢުމަރު ބިން ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު އެޅުއްވި ފުރަތަމަ ފިޔަވަޅު. ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭފާނުގެ ވާހަކަ ކިޔާދެއްވަމުން ވިދާޅުވެފަވޭ، ތިމަން ކަލޭގެފާނުވީ ބަނގުރާ ބުއިމަށް ލޯބިކުރި މީހެއް ގޮތުގައި. އަދި ހުރީ ރަލަށް ދެވިހިފާ ލޯބިޖެހިފައި. އަދި މަސްތުވުމަށް ކޮންމެ ރެޔަކު ބައްދަލުވާ އެކުވެރިން ތިއްބެ. އަދި ތިމަންމެން ބައްދަލުކުރާ ތަނަކީ އަލް ޙަޒުވަރާއޭ. ދެން އެއްރެޔަކު އެ އެކުވެރިންގެ ގާތަށް ދާން ނިކުމެވުނީ ތަންކޮޅެއް ލަސްވިފަހުންނޭ. މީ މަސްތުވުމަށް ޖަމާވާ އެކުވެރިންގެ ގާތަށް އެކަލޭފާނު ނުކުންނެވި ރޭ. އެހެނަސް އެރޭ އެކަކާވެސް އެކަލޭފާނާ ދިމާވާ ގޮތެއް ނުވި. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، އެއްވެސް މީހަކާ ދިމާ ނުވުމުން ރަލުގެ ވިޔަފާރިކުރާ މީހެއް ގާތަށް ދެވުނުއިރު، އޭނާގެ ރާ ފިހާރަ ވެސް ހުރީ ބަންދުކޮށްފައި. އަދިވެސް ކިޔާދެއްވި، ދެންވެސް އިތުރު ގޮތެއް ފެނޭތޯ ހިނގީމޭ. އެހެނަސް އެރޭ ވަރަށް ލަސްވެފާ ހުރުމުން އެކަކާވެސް ދިމާވާ ގޮތެއް ނުވި. އަދި ރާ ލިބޭނޭ އެއްވެސް ގޮތެއް ނުވުމުން ކޮންމެވެސް ހެޔޮ ކަމެއް ކޮށްލުމަށް އަލް ކަޢުބާގެ ކައިރިއަށް ގޮސް ޠަވާފު ކޮށްލުމަށް ހިތަށް އެރި. އަދިވެސް ވިދާޅުވި، ދެން ތިމަން ކަލޭފާނު އަލް ކަޢުބާގެ ގާތަށް ޠަވާފު ކުރުމަށް ދިޔައިމޭ. އަލް ކަޢުބާގެ ކައިރިން ޢުމަރު ރަޟިޔަﷲ ޢަންހާ ދިމާވަނީ ކޮން ބޭކަލަކާބާ؟ އެހާ ލަސް ގަޑިއެއްގަ އެތަނުގާ ނަމާދަށް ހުންނަވާނީ ކާކުބާ؟ އެތާ ހުންނެވި ބޭކަލަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ޢުމަރު ރަޟިޔަﷲ ޢަންހު އިތުރަށް ވިދާޅުވި، އެތަނުގާ އެވަގުތު ތިބީ ތިމަން ކަލޭފާނާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އެކަންޏޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް ތިމަން ކަލޭފާނު އެތަނުގާ ހުންނެވިކަމުގެ އިޙްސާސްވެވަޑައި ނުގަންނަވާނެ. އެއް ރިވާޔަތެއްގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިކަމަށް އޮވޭ، އެކަލޭފާނު ބޭނުންފުޅުވީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިއްރުން ގޮސް ހަމަލާ ދިނުމަށެ. އަދި އެހެން ރިވާޔަތެއްގަ ވަނީ، އެކަލޭފާނު ބޭނުންފުޅުވީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވަމުން ދިޔަ އެއްޗެއް އަޑުއެއްސެވުމަށެ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަލް ކަޢުބާގެ ކުރިމަތީގާ ނަމާދަށް ހުންނަވަނީ ބައިތުލް މަޤްދިސާ ވީ ފަރާތަށް ކުރިމަތިލައްވައިގެންނޭ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިމަތިލައްވައިގެން މި ހުންނަވަނީ އަލް ރުކުނުލް ޔަމާނިއްޔާ ވީ ފަރާތު ފާރަށް. ކޮންމެއަކަސް އެރޭ އަލް ކަޢުބާގެ ކައިރީގަ ކަން ހިނގާދިޔަ ގޮތް އިތުރަށް ކިޔާދެއްވަމުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ތިމަން ކަލޭފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދިމާލަށް ދިޔައީ އަލް ކަޢުބާޔާ ކަޢުބާގެ އުރަކޮޅާ ދެމެދުން ނިވާވެގެން ހުރެ އެކަލޭފާނުގެ ފުރަގަހުންނޭ. އެހެންކަމުން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ނިވާފަތްގަނޑަކަށް ހައްދަވައިގެން ހުންނެވީ އަލް ކަޢުބާގެ އުރަކޮޅު. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ހުންނެވީ މީހަކަށް ނުފެންނާނޭހެން އަލް ކަޢުބާގެ ފާރާ އުރަކޮޅާ ދެމެދަށް ވަދެވަޑައިގެން. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، އެގޮތުގާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމައްޗާ ހަމަޔަށް ދެވެންދެން ސިއްރު ސިއްރުން އަލް ކަޢުބާ ވަށާލާ ދިޔައިމެ. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅު މައްޗާ ހަމަޔަށް ދެވުނުއިރު، އެކަލޭފާނާ ތިމަން ކަލޭފާނާ ދެމެދުގާ ހުރަހަކަށް ހަމައެކަނި ހުރީ އަލް ކަޢުބާގެ އުރަކޮޅެއް. އެހެންކަމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތިމަން ކަލޭފާނު ފެނިވަޑައެއް ނުގަންނަވާނެ. އޭރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި އެއްޗެއް ތިމަން ކަލޭފާނަށް ރީތިކޮށް އަޑުއިވިވަޑައިގަނޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުންނެވީ ސީދާ ތިމަން ކަލޭފާނު ކުރިމަތީގައޭ. އެކަލޭފާނު ކިޔަވާ ވިދާޅުވަމުން ގެންދެވީ ސޫރަތުލް ޙާއްޤާގެ އާޔަތްތަކެއް. ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ތިމަން ކަލޭފާނު އެހުރި ފިޔަވަޅު މައްޗަށް ހުއްޓުން އެރީ ޤުރުއާނުގެ ޢަޖާއިބު ކުރުވަނިވި ކަލިމަތައް އަޑުއިވުމުންނޭ. އަދި އަމިއްލަ ނަފްސަށް ބުނެވުނޭ ހަމަކަށަވަރުން އެ ބަސްތަކަކީ ޝާޢިރެއްގެ ބަސްތަކަށް ނޫނީ ނުވާ ހުއްޓޭ. އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވިއޭ، وما هو بقول شاعر قليلا ما تؤمنون. އެއީ ޝާޢިރެއްގެ ބަހެއް ނޫނޭ، ތިޔަބައިމީހުން އީމާން ވަނީ ވަރަށްވެސް ކުޑަކޮށޭ. އެ އާޔަތް އަޑުއިވުމާއެކު ތިމަން ކަލޭފާނު ހައިރާންވެ، އަމިއްލަ ނަފްސަށް ބުނެވުނޭ، އެހެންޏާ މީ ހަމަކަށަވަރުން ކާހިނެއްގެ ބަސްތަކެކޭ. އެހެން ނޫންނަމަ ތިމަން ކަލޭފާނު ހިތަށް އެރި އެއްޗެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އެނގިވަޑައިގަންނަވާނީ ކިހިނަކުންތޯއޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެން ކިޔަވާ ވިދާޅުވީ، ولا بقول كاهن قليلا ما تذكرون. އަދި ކާހިނެއްގެ ބަހެއްވެސް ނޫނޭ، ތިޔަބައިމީހުން ހަނދުމަކުރަނީ ވަރަށްވެސް މަދުންނޭ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ދެން ވިދާޅުވި، އެ ޙާދިސާ ވެގެންދިޔައީ އިސްލާމް ދީނާ ތިމަން ކަލޭފާނު ކައިރިކުރުވި ފުރަތަމަ ފިޔަވަޅަށޭ. މިފަދައިން. އެހެންކަމުން އަލް ކަޢުބާގެ ކައިރީގާ ހިނގާދިޔަ އެ ޙާދިސާއާއެކު ޢުމަރު ބުނުލް ޚައްޠާބުގެ ހިތުގާވާ ކުފުރުގެ ބިންގާ އެދިޔައީ ރެނދުއަޅައިގެން. އެހެނަސް އޭރު އަދި އެކަލޭފާނު ހިތުގާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މުސްލިމުންނާ ދެމެދު އޮތް ނަފްރަތަކަށް ބަދަލެއް ނާދޭ. އެކަލޭފާނު އިސްލާމް ދީނާ އެއްފިޔަވަޅު ގާތަށް ޖެހިވަޑައިގަތަސް، އަދި އިސްލާމް ދީނުގެ ހިދާޔަތާ ހަމަޔަކަށް ވަޑައެއް ނުގަންނެވެ. އެހެންކަމުން އޭރުވެސް އެކަލޭފާނުގެ ހިތްވަނީ މުސްލިމުންގެ މައްޗަށް ނަފްރަތުން ފުރިފަ.